여러분, 오늘은 캠핑 난로 중에서도 이건 좀 다른데? 싶은 제품들만 골라왔습니다. 겨울 캠핑에서 가장 중요한 건 뭐다? 바로 불. 그런데 단순히 따뜻하기만 하면 재미가 없죠. 불멍, 요리, 난방, 분위기까지 한 번에 바꿔주는 장비, 그런 스토브들만 쏙쏙 골랐습니다. 알리익스프레스 판매 제품들이고 각 제품마다 성격이 완전히 달라서 취향 따라 고르기 너무 좋아요. 오늘은 하나에서 5가지, 여러분의 겨울 캠핑을 와, 이거 진짜 편하고 재밌다로 바꿔줄 스토브만 소개합니다. 하나, 숨는 블랙 파이어우드 프로토 스토브. 첫 번째 제품은 수많은 캠퍼들이 인정한 숨는 블랙 파이어우드 프로토 스토브입니다. 첫인상은 블랙바디의 묵직한 존재감. 딱 보면 알아요. 아, 이건 오래 버티래구나. 나무와 펠릿을 모두 사용할 수 있는 양용 구조라 연료 선택이 자유롭고 캠핑 상황에 따라 장작 느낌도 펠릿 난로 같은 안정성도 동시에 즐길 수 있습니다. 측면 선반이 달려있는 게 정말 편해요. 냄비, 주전자, 팬 올려놓기 딱 좋은 위치에 있어 난방하면서 요리를 동시에 할 수 있습니다. 내부 연소 구조는 산소 공급이 원활하게 들어가도록 설계되어 있어 불이 빨리 꺼지지 않고 일정한 화력을 오래 유지합니다. 검정색 외관은 그냥 멋있기만 한 게 아니라 그을림이 덜 보여 관리도 편하고 내구성이 탄탄해 장시간 사용해도 뒤틀림 걱정 없어요. 굴뚝은 분리형이라 이동과 설치가 간편하고 텐트 난방과 야외 불멍 모드 전환도 순식간입니다. 실사용자 만족도 높은 스토브라는 말이 괜히 있는 게 아니에요. 둘, 대형 펠릿 텐트 히터 난방 스토브. 두 번째는 펠릿 연료 기반의 대형 텐트 난방 스토브입니다. 그냥 따뜻한 수준이 아니라 텐트 전체가 온풍기로 데우는 수준의 난방력을 보여주는 모델이에요. 연료통에서 펠릿이 일정하게 떨어지는 구조라 연소 상태가 매우 안정적이고 덕분에 장시간 불을 유지할 수 있어 야간 캠핑에서 정말 편합니다. 일반 장작 난로보다 화력이 일정하고 열량이 높아 겨울 캠핑에서도 따뜻함이 폭넓게 퍼져요. 내부 연소 구조는 공기 순환을 최대화해 불꽃이 촘촘하게 유지되고 외벽은 열 전달이 빠르게 이루어져 텐트 난방 속도가 상당히 빠릅니다. 대형 모델이라 조리 공간도 충분하고 냄비 요리, 구이류까지 다 가능합니다. 전면 유리창은 불꽃이 잘 보이고 덕분에 불멍 느낌도 확 살아요. 캠핑에서부터 난방까지 한 번에 라는 느낌의 강력 난로입니다. 셋, 스테인리스 창문형 휴대용 장작 스토브. 세 번째는 스테인리스 창문형 난로입니다. 작은 크기지만 놀라울 정도로 열이 빠르게 전달되는 작지만 강한 타입이에요. 전면 관찰창이 있어서 작은 장작을 넣어도 불꽃이 예쁘게 보이고 스테인리스 재질이라 열 반사 효과도 뛰어나 텐트 안에서 체감 온도가 빨리 올라갑니다. 무엇보다 관리가 쉽고 오래 써도 녹이 슬지 않는다는 점이 큰 장점이에요. 꼭 겨울이 아니어도 사계절 캠핑용 난로로 활용 가능해요. 조리용 상판도 있어 간단한 요리나 물 끓이기도 동시에 해결됩니다. 휴대성이 좋아 백패킹, 솔로 캠핑에서도 부담 없고 작지만 난방 퍼짐이 빠른 구조라 12인용 텐트에서 쓰기 딱 좋아요. 작고 가볍고 뜨겁다 라는 표현이 딱 맞는 난로입니다. 넷, 서랍 오븐 장작 펠릿 겸용 스토브. 네 번째는 아주 독특한 서랍 오븐 기능이 포함된 장작 펠릿 겸용 스토브입니다. 이 제품은 난로와 미니 오븐을 하나로 합친 구조라 캠핑 분위기 제대로 낼 수 있어요. 서랍을 열면 군고구마, 감자, 작은 빵 같은 캠핑 간식을 바로 만들 수 있다는 게 가장 큰 매력이죠. 장작 투입구가 넓어서 굵은 장작도 편하게 들어가고 내부 산소 유입 구조도 좋아 화력이 오래 유지됩니다. 난방 성능 자체도 강력하지만 조리 기능까지 들어간 멀티 하이브리드 난로라 활용도가 정말 높습니다. 텐트 난방할 때도 복사열이 빠르게 퍼져 텐트 내부의 추위를 빨리 잡아줘요. 굴뚝은 상단 배치라 연기 배출이 깔끔하고 불멍 난방 오븐 요리가 모두 되는 재미있는 제품입니다. 다섯, 기린 스토브 확장형 우드 버너. 다섯 번째는 기린 스토브라는 별명으로 유명한 확장형 우드 버너입니다. 기린처럼 위로 길게 뻗은 굴뚝이 특징인데 덕분에 연기 배출이 빠르고 텐트 안에서 난방할 때도 공기가 훨씬 쾌적합니다. 이 제품의 진짜 장점은 확장성이에요. 상단은 바비큐 그릴처럼 사용할 수 있고 숯 워머로도 활용 가능해서 고기 굽기, 냄비 요리, 커피 끓이기까지 전부 됩니다. 장작을 넣으면 화력이 잘 모이도록 내부 구조가 설계되어 있어 불이 오래 타고 바람 유입도 안정적으로 들어가 끄트머리까지 골고루 타요. 외형은 슬림하지만 난방력은 강해서 겨울 캠핑에서도 충분히 텐트를 데울 수 있어요. 다목적 다기능 다용도 3마리 토끼를 한 번에 잡은 스토브입니다. 오늘 보여드린 스토브 5가지는 모두 알리익스프레스 판매 제품이고 각각 개성도 다르고 목적도 다릅니다. 어떤 건 난방 특화, 어떤 건 불멍 감성, 어떤 건 요리용 확장 기능까지 캠핑 스타일에 따라 고르시면 됩니다. 겨울 캠핑은 준비만 잘하면 오히려 제일 재밌는 계절이에요. 따뜻하고 안전한 난로 하나만 있으면 텐트 안이 작은 집처럼 변하니까요. 링크는 아래에 있으니 필요하신 분들은 확인해보시고 다음에도 더 실용적이고 신선한 캠핑 아이템으로 다시 찾아올게요.